弹琴的是你？ 是我。 你为何要弹这样凄凉的曲子？ 因为人间太凄凉了。 听你的声音很弱。 是啊，我听你的声音也很弱。 你是从哪里而来？ 西舍而来。 哦，我就是要算西舍房子的命。 房子？小姐，你是他的谁？ 不必告诉你。 那也好，请说明白，请讲。弦上弹出凄凉音，问小姐为何要算命？ 各人自有各人事，伤心事他人闻。 问小姐，房子姓来房子名，问小姐他是何年何月何时人？ 罗兰本是王子名，时辰八字未知几。 王子是今年19，好青春，正月初10寅时生，12少中本属龙，问小姐算命灵不灵？ 王子的命怎么样？ 水无情啊，心悲怆，自己的命儿我自己算，对面坐着是我心爱人，可叹我有目不能看。 小姐，开言叫声好小姐，王子的命儿你听仔细，他是个眉清目秀聪明人。儿，西施王公好子弟，父母钟爱视珍宝，金丝玉佩做标记，玉佩上苏木王子四个字，千载万世永不易。尊王日子多欢乐，谁知平地风波起，安得盘边照不应，一家骨肉各分离。四娘忠心救王子，他从宝剑之下逃出去，光阴流逝容易过，一计过去又一计。王子长成到17岁，人海飘谁可提。无意之中有公主。 王子遇见了公主，你怎么会知道的？ 我是从命里算出来的。 那公主叫什么名字？ 公主的芳名叫伊丽。 对，叫伊丽。 你怎么知道？ 啊，我是听你说的呀。那王子遇见了公主又怎么样呢？ 公子美貌世少有，那王子是多情又风流。他们是一见钟情意相投，两心相印定白首，真乃是天下闲情无不散，珍重慎重分两头，相约明年春来时，小别重逢再握手。那王子是白马随人去，公主是红云返归来。转眼容易到春天，那王子他是满心欢喜来访求，谁知道景物依然人不见，已被抢去做皇后。王子乔装入宫去，送往我所相思人。那是留恋的留恋也，再要相爱是不能够。早知皇上，皇上便是没法子，一重罪变做两重罪。王子乔装扮杀婆，那其实做法你逃走，来隆隆风怒海，天翻地覆鬼神愁，王子两眼看不见。 怎么，他的眼睛瞎了？ 是的，像我一样的瞎了。 你的眼睛怎么会瞎的呢？ 我不知道。 那么，那公主呢？ 那公主出外去漂流。 那王子后来又怎么样？ 这真是爱河之中起波浪，鸳鸯偏撞无情旁。王子他不顾重扮去皇宫，人面桃花心悲伤。他十件衣裳宫门望，到夜里坐着相思梦。一觉醒来无声音，唯有冷月照寒窗。他只有一曲古琴悲往事，只落得琴声凄切响叮当。于是他乔装改扮离故土，风餐露宿无处当。弹琴把那悲歌唱，为找寻公主飘啊四方。 他会不会找到公主？他会不会死？ 他没有死，他找到了公主。 怎么，他找到了公主？ 是。 那王子他是千希望万希望，真希望找到公主可成双，谁知道相见却是不相识。他将要临洮琵琶别家乡。 不，公主不会嫁人，她始终等着王子，可怜她疯了，她为王子疯了。主他不会另嫁郎。他为他莫可受那志不改，他为他万里关山去流浪。他为他朝不思，晚不想，那罗兰的名字永不忘。可怜他左等右等盼佳音，有谁知盼来何好春断肠。公主要把王子寻，公主要做新家娘，杜鹃为证，情为媒。与王子缔造幸福去，成双。他句句哀怨。关上。声声血泪情深长。伊丽。啊，罗兰，罗兰。怎么，你的眼睛？我的眼睛。亮了。亮了，我的眼睛亮。